ทยุข่าวค่ำ เปิดฟังเสียงธรรม น้อมนำสู่ใจ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่แฟนรายก๋าน เสียงธรรมแสงอรุณยามเจ๊าทุกท่านทุกคน แสดงความเคารพ แสดงความนับถือต่อครูบาอาจ๋ารย์ พระมหาเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้เข้ามาติดต๋ามรายก๋านเสียงธรรมแสงอรุณในวันนี้ เกล้ากระผมอาตมาภาพวันนี้เป๋นมวยแตน มาแตนครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ซึ่งท่านอาจ๋ารย์ติดภารกิจ ติดภาระ ติดธุระ งานก๋านกุศลของครูบาอาจ๋ารย์ได้แจ้งมาเมื่อค่ำตะวาเนาะว่า วันพูกเมื่อเจ๊าเข้ารายก๋านแตนจิ่มเน่อนะ ก็ฮับทราบปฏิบัติ น้อมเอากำของครูบาอาจ๋ารย์มาทำงานเนาะ มาปฏิบัติในเจ๊าวันนี้ ตื่นเจ๊ามาศรัทธาญาติโยม วันนี้เจ๊าวันตี้ 10 9 ดี วันนี้ก็ 10 ดีเนาะ แต่ว่าวันตี้ 9 วันอังคาร วันนี้วันตี้ 10 วันพุธเนาะ ศรัทธาญาติโยม วันนี้วันเวลาล่วงไป 9 วันแล้วสำหรับปี๋ใหม่ 2567 หลายคนก็อยู่ในช่วงสั่งสมปุญญาบารมี กิจกรรมกิจก๋านงานต่างๆ ตี้มีอยู่ในเครือข่ายของเฮาก็ดีเนาะ ในเครือข่ายคลื่นสีขาวก็มีกิจก๋านงานบุญอยู่หลายก๋านหลายงานตวยกั๋น ศรัทธาญาติโยม ในช่วงตี้ผ่านมา วันนี้ ในช่วงนี้ก็ยังมีงานของครูบาอาจ๋ารย์เนาะ ตี้อำเภอดอยหล่อ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ของอาจ๋ารย์ก็คงจะไปตี้นั้นในช่วงเจ๊าๆ นี้ ช่วงตี้ผ่านมาท่านอาจ๋ารย์ก็ไปทำกิจกรรมอยู่ตี้วัดวังขำป้อมเนาะ วัดวังขำป้อมอยู่ในพื้นที่เขตตำบลดอยหล่อ อำเภอดอยหล่อ เปิ้นมีก๋านเข้ารุกขมูลกรรมเนาะ อยู่กรรมเข้ากรรม ปี๋นึ่งจะมีอยู่สองวัดตวยกั๋นศรัทธา ปี๋นึ่งจะมีสองวัดในตำบลนั้น เปิ้นก็ตกลงกั๋น ปี๋นี้จะทำเข้ากรรมตี้ไหนตี้ไหนพ่องเนาะ ทีแรกจะมีวัดอันพรหมมงคลต้าล้อวัดนึ่ง แต่พอดีว่าอันครูบาอาจ๋ารย์ตี้เป๋นสมภารเจ้าอาวาส ท่านมีภาระธุระตี้จะต้องไปปฏิบัติศาสนกิจตี้อื่นนะ ก็เลยได้เลื่อนไปเป๋นปี๋ต่อไป ปี๋นี้ก็มีวัดวังขำป้อมกับอีกวัดนึ่ง อาจ๋ารย์ อาตมาจ๋ำบ่ได้ วัดวังขำป้อมนั้นเจ๊าวันนี้ก็จะหมดแล้วศรัทธา วันนี้เป๋นวันสุดท้าย วันตี้ 10 เนาะ วันสุดท้ายของก๋านเข้ากรรมรุกขมูลตี้วัดวังขำป้อมเนาะ ศรัทธาปี้น้องตี้อยู่ใก้ในพื้นที่ตำบลดอยหล่อเนาะ ในพื้นที่อำเภอดอยหล่อ หรือว่าตลอดเถิงตี้อยู่ใก้ๆ เคียงๆ กั๋นนะ แถวบ้านโฮ่ง แถวป่าซาง แถวสันป่าตอง แถวจอมตองนี้นะ เวียงต้ากานกา แถวแม่วางบ่ปอไก๋กั๋นนะ ข้ามตางข้ามถนนมา ก็มาร่วมบุญร่วมกุศลกั๋นได้ ใจ๊เวลาเดินทาง 20-30 นาทีก็มาเถิง มาร่วมบุญกั๋นเนาะ ครูบาอาจ๋ารย์หลายรูปหลายองค์ หลวงป้อใหญ่ท่านพระครูสาธุกิจจานันท์ วันนี้วันสุดท้ายหลวงป้อใหญ่ก็ได้ไปเป๋นก๋ำลังใจ๋ศรัทธาญาติโยม แล้วก็ครูบาอาจ๋ารย์ตี้หั้นตวย ก็เจริญพรบอกบุญตั้งแต่เจ๊าเลยเนาะ ศรัทธาญาติโยม ก็เป๋นกิจกรรมหรือว่าเป๋นงานตี้มีความสำคัญเนาะ ก๋านเข้ากรรมนี่ได้หลายอย่างนะศรัทธา เป๋นก๋านระดมความสมัครสมานสามัคคีของคนในหมู่บ้าน ของคนในชุมชนนั้นๆ ตำบลนั้นๆ อำเภอนั้นๆ แล้วก็ของคณะสงฆ์ในตำบลในอำเภอแห่งนั้น ถึงความสมัครสมานสามัคคี ก๋านทำงานร่วมกั๋นเป๋นหมู่เป๋นคณะ เป๋นก๋านประกาศพระศาสนา ข้อวัตรปฏิบัติ โดยเฉพาะในเรื่องของธุดงควัตร ถึงจะบ่ครบบริบูรณ์นะศรัทธา ก๋านเข้ากรรมรุกขมูลนี้ ก็จะมีก๋านสมาทานบางส่วนตี้ถือว่าเป๋นธุดงควัตร และตี้สำคัญคือมีโอกาสได้ปฏิบัติธรรมร่วมกั๋น ได้ ได้มีโอกาสแสดงพระธรรมเทศนาทุกค่ำทุกคืน มีก๋านสวดมนต์ทำวัตรตวยกั๋น เป๋นสิริมงคลแก่วัดแก่วา แก่สถานตี้นะ แห่งนั้น ในช่วงตี้มีก๋านทำกิจกรรมอยู่ ก็ขออนุโมทนาบุญกับครูบาอาจ๋ารย์และศรัทธาญาติโยมตี้มีส่วนร่วมในก๋านจัดงานรุกขมูลในวัด ตี้วัดวังคำปอมทุกท่านทุกคนเนาะ ตุ๊ลุงท่านอาจ๋ารย์ชัยวัฒน์ นาคเสโน พระสมุห์ชัยวัฒน์ นาคเสโน ตุ๊ลุงยอง ตุ๊ลุงนันของศรัทธาตังหลาย ก็ไปเป๋นโฆษก เป๋นพิธีกรแถวๆ นั้นนะ หลายตี้หลายวัดหลายวา สดไปเถิงป่าซางบ้านโฮ่งปู้นนะ ตุ๊ลุงเป๋นผู้มีจื้อเสียงขึ้นจื้อลือชาในเรื่องของก๋านเป๋นโฆษก เป๋นพิธีกร อู้จ๋าหื้อย้อมจิตย้อมใจ๋ศรัทธา เวลาเปิ้นมาทำบุญ เปิ้นฮู้จักคนนักเนาะ ตั๊กตายคนนั้นคนนี้ก็เป๋นเสน่ห์ของก๋านเป๋นโฆษก เป๋นพิธีกรศรัทธา เอา ศรัทธาญาติโยมมาปบปะกั๋นแล้ว วันนี้วันตี้ 10 เนาะ วันตี้ 10 9 ดี 10 ดี ตี้ว่าไปตะกี้นั้นศรัทธา วันเวลาตี้ล่วงไปล่วงเลยผ่านมาก็ดี ตี้จะไปตังหน้าก็ดี เป๋นเวลาตี้เฮาบ่สามารถจะเข้าไปแก้ไข จะไปเยียะหยังไว้ก่อนก็บ่ได้ ศรัทธา จะแก้ไขสิ่งตี้เยียะไปแล้วตังหลังก็บ่ได้ มีเวลานี้เวลาเดียว เวลาตี้สำคัญก็คือเวลาของปัจจุบัน เวลาปัจจุบันก็เป๋นเวลาตี้มีก๋านเคลื่อนไปอยู่ตลอดเวลาเช่นเดียวกั๋น ถ้าเฮาจ๊า วันเวลาวารีไม่รีรอไม่คอยใครนะ รถเมล์และเรือไฟย่อมจะไปต๋ามเส้นทาง เวลานะ ความว่าเวลาและวารีย่อมไม่มีจะคอยใคร กิจก๋านงานใดๆ ถ้าทำได้ก็อย่าจ๊าอย่ารอรี โอเอ หรือว่าอึดอัดหมดโอกาส สุดท้ายก็จะเสียที วันนี้เป๋นวันดี ส่วนพรุ่งนี้ก็ยังบ่มา โบราณต้านหื้อคิดหื้อได้ยิน อย่าหวังกิ๋นน้ำบ่อหน้า วันนี้ยังมีก้ากว่าวันหน้าตั้งหลายวัน อาทิตย์ก็ผ่านไป ควรใส่ใจ๋ปัจจุบัน เดี๋ยวนี้นั้นสำคัญ เพราะฉะนั้นอย่ารอรีเนาะ อันนี้ก็เป๋นบทกลอนตี้ครูบาอาจ๋ารย์ เป๋นกำบ่าเก่า เป๋นกำโบราณ หลายต้านหลายคนจ๋นบ่ฮู้ว่าใผประพันธ์ไว้แล้วศรัทธา แต่มีความสำคัญเนาะ มีความสำคัญ บ่งบอกเถิงว่าเวลาของคนเฮานั้น ทุกๆ คน เวลาของโลกใบนี้นะ มีแต่เคลื่อนไป ลับไป ผ่านไป เลยไป ล่วงไป หลายๆ คนได้บ่นกับตั๋วเก่าว่า โอ้ เสียดายเวลา เสียดายเวลา เสียดาย เสียใจ๋ เสียดาย เสียโอกาสในเรื่องราวตี้ผ่านไป นึกได้ก็ โอ้ มันผ่านไปเหียแล้ว เยียะหยังบ่ได้ มีแต่กำว่าเสียดาย เสียดาย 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 มันบ่ได้หยังคืนมาเลย ศรัทธาญาติโยม มีสิ่งตี้จะได้คือเสียดาย บ่ปอเสียใจ๋แหมเนาะ เสียใจ๋ เสียความฮู้สึกอะหยังต่างๆ มากมาย โอ้ เปิ้นมาแนะนำเรื่องนั้นเรื่องนี้ คนตี้เปิ้นทำต๋าม ตี้เปิ้นปฏิบัติต๋าม ได้ดีมีความสุขเนาะ เปิ้นแนะนำหื้อทำอย่างนั้นอย่างนี้ เขาทำ โอ้ เขาก็ได้ผลแต๊ อย่างเศรษฐกิจพอเพียงของพระบาทสมเด็จพระเจ้าอยู่หัว พระองค์ได้แนะนำประชาชนพสกนิกรจากก๋านตี้พระองค์ได้ทรงพัฒนาในเรื่องของอาชีพอะหยังต่างๆ ได้มองเถิงความยั่งยืนในก๋านประกอบอาชีพ หันเกษตรกรได้ใจ๊พื้นตี้ในก๋านทำมาหากิ๋น โอ้ บางคนมีตี้เป๋นร้อยไร่ เป๋นปันไร่ แต่ว่ายังยากจ๋นอยู่ ยังลำบากอยู่ ในหลวงก็ได้คิดโครงก๋านหรือว่าทฤษฎีใหม่ เรียกว่าทฤษฎีเศรษฐกิจพอเพียง ในหลวงรัชกาลตี้ 9 ตี้ปวงชนชาวไทยถือว่าเป๋นป้อหลวงของแผ่นดิน พระองค์ว่าหยังจะเจื้อหมดอะ จะปฏิบัติต๋ามหมดอะ นี่นะ พระองค์ทรงใจ๊เวลามากมายในก๋านคิดสูตร คำนวณสูตร ก๋านบริหารจัดก๋านตี้ดิน บริหารจัดก๋านแหล่งน้ำ ก๋านประกอบอาชีพต่างๆ สรุปรวมมาเป๋นทฤษฎีเศรษฐกิจพอเพียง มีสูตร มีก๋านคำนวณทุกอย่างทุกด้านเป๋นวิทยาศาสตร์หมดศรัทธา ก็ปรากฏว่ามีคนตี้เปิ้นหัน โอ้ เปิ้นศึกษาหันแนวตาง เอามาทำศรัทธา เอามาเริ่มต้นทำ จากหนึ่งเป๋นสอง จากสองเป๋นสาม สี่ ห้า ราย ทำกั๋นไปทั่วประเทศ แล้วก็มีผู้ตี้ประสบความสำเร็จ ประสบความสำเร็จมากมาย เอาทฤษฎีของพระองค์มาสังเคราะห์ มาทำอาชีพ ประกอบอาชีพ จากก๋านตี้เป๋นคน จากก๋านตี้ขาดทุนมาตลอด จากก๋านตี้สูญเสียในเรื่องสุขภาพตลอด จากก๋านทำในเรื่องของก๋านอาชีพเนาะ หรือว่าเกษตรกรรมหยังก็แล้วแต่ตี้เป๋นเชิงเดี่ยว ใจ๊ยาสารเคมีกาอะหยังต่างๆ พอเปลี่ยน พอปรับความกึ๊ด ปรับวิธีกึ๊ดเสียใหม่ ก็ก๋ายเป๋นว่า โอ้ เศรษฐกิจพอเพียงเลี้ยงตั๋วได้ ปอทำหื้อครอบครัวนั้นๆ มีอยู่มีกิ๋น มีฐานะหลักฐาน ได้เงินเก็บ ได้เงินออมมากขึ้น มีความสุขในก๋านดำเนินชีวิตทุกๆ วัน นี่ก็เป๋นสิ่งตี้เป๋นประจักษ์ยืนยัน โอ้ หลายๆ คนอยากจะทำ อยากจะทำ อยากจะทำ มีเวลาจะทำ มีเวลาจะปฏิบัติ มีเวลาจะทำ บางคนก็ทำแล้ว แต่ว่าอวดเก่งไปกว่าอันทฤษฎีตี้พระองค์ทรงตรัสสอนไว้ ปรับเรื่องโน้นไปปรับเรื่องนี้ โอ้ บ่ใจ๊สารเคมีมันจะไปได้หยังนะ ปลูกผสมผสานมันบ่ดี ต้องปลูกอย่างเดียวก่ะ จัดสถานตี้แบบนี้ปลูกอย่างเดียว เอาไปเอามาบ่ประสบความสำเร็จ แล้วก็ไปโต้ษเรื่องของทฤษฎี ไปโต้ษสิ่งตี้เอามาเป๋นแบบอย่าง แต่ตั๋วเองนี่แหกคอก ไปทำตี้มันนอกหลักสูตรไป เนี่ย ศรัทธา สุดท้ายมาก็ โอ้ เสียดาย เสียเวลา เสียใจ๋ เออ น่าจะทำอย่างอั้น น่าจะทำอย่างอี้ หันเปิ้นได้ประสบความสำเร็จว่า โอ้ เฮามีตี้หั้น น่าจะปลูกอะหยังไว้เนาะ บ่าเดี่ยวเวลาล่วงมาเลยมา 10 ปี๋ ถ้าปลูกไว้ต๋อนนั้น บ่าเดี่ยวมันก็ใหญ่แล้วก่ะนี่ พ่อเขาก็ได้กิ๋นแล้วเนี่ย ต๋อนนั้นเปิ้นจวนว่า เออ มันเยียะเยียะเต๊อะไว้ โอ้ มันจะได้กิ๋นอะหยัง เออ บ่ตันกิ๋นละ เออ เอาวันนี้ก่อนดีกว่า ปลูกอันนี้ดีกว่าน่ะ บางคนก็ปลูกข้าวโพด ปลูกแล้วปลูกแหม ปลูกแล้วปลูกแหม บางพ่องก็ได้ก๋ำไร บางพ่องก็ โอ้ ปลูกพอจะหื้อมีก๋านมีงานทำ สุดท้ายมาปบไปจบตี้ก้าจ้างเขาหมดนะ ศรัทธา ตั๋วเก่าก็ได้ก่ะ เออ ได้มีก๋านทำเหีย อันกึ๊ดก้าแรงของตั๋วเก่าบ่ได้ด้วยซ้ำไปเนี่ย ขาดทุน ขาดทุนก้าแรงตั๋วเองบ่ได้ แล้วตี้สำคัญก็คือทำพืชเชิงเดี่ยวทุกชนิด เกือบจะทุกชนิด ศรัทธาญาติโยม เมื่อปลูกอะหยังนักๆ ทำอะหยังหลายๆ เนี่ย โรคต่างๆ ตี้มันมากับพืชผักผลไม้นั่นน่ะ มันมีของนักๆ มันเป๋นสิ่งล่อใจ๋ มันก็ดึงสัตว์ต่างๆ ดึงศัตรูพืชเข้ามารบกวน ก็จะต้องใจ๊ยาใจ๊หยัง ทำหื้อเกิดมลภาวะเป๋นพิษในอากาศ เข้าไปสู่ร่างกาย เป๋นพิษต่อร่างกาย บางคนนะ ศรัทธาญาติโยม หาเงินอยู่งกๆ โอ้ เจ็บเป๋นเย็นอุ่นมา ไปตรวจ ปรากฏว่าเจอโรคร้ายในร่างกาย สตางค์หามาบ่ได้ใจ๊สักกำ บางทีหามาก็ปออยู่ปอกิ๋น สุดท้ายมาปบมีปัญหาอย่างอั้น ขายตี้ดงตี้ดินไปฮักษาต๋นตั๋วของตั๋วเอง เพราะว่าใผเป๋นคนทำเนาะ เฮานั่นแหละตี้เป๋นคนทำ ตี้เป๋นคนสร้างหื้อเกิดมลพิษในอากาศ ในอาหาร ในดินของตั๋วเก่า บางคนบ่าเดี่ยวนี้ไปต้งไปนานะ ศรัทธา จะใส่ บ่ใส่รองเท้าไปนี่ เดินท่งๆๆ ไปต้งไปนานี้บ่ปลอดภัยแล้วเนาะ บ่ว่านาเปิ้นนาตั๋ว นาตั๋วอาจจะบ่พ่น หรือว่านาตั๋วก็พ่น นาเปิ้นก็พ่น พ่นยา พ่นสารเคมีก๋ำจัดศัตรูพืช พ่นยา พ่นสารเคมี ไล่แมง ไล่แมลง ไล่สัตว์อย่างต่างๆ บางพ่องก็พ่นคลุมหญ้านะ คันนา ไฮ่นา ป่าตาง สมัยก่อนนี่เปิ้นเผี้ยว เปิ้นผัด เปิ้นตัดเอา หรือว่าป่อยงัว ป่อยสัตว์ สิ่งหิ่งห้อยได้เล็มได้กิ๋น บ่าเดี่ยวนี้บ่มีละ ศรัทธา ไฮ่นาคันนาเนี่ย เปิ้นฉีดพ่นยาหมด ขี้คร้าน บ่มีเวลา เอาไปเสียเวลาตัดอยู่หั้น เดี๋ยวก็ออกแหมเมาะ เดี๋ยวก็ตัดแหมเมาะ เนี่ย ศรัทธา ก๋ายเป๋นว่าไปพ่นยา เอาไปเอามาพ่นยา หญ้าอะหยังต่างๆ ต๋ายตั้งแต่ใบจ๋นเถิงฮาก ฮากเกยยึดดิน เกยยึดหน้าดินไว้ เกยยึดความ ทำหื้อดินเหนียวแน่นแข็งแรง ก๋ายเป๋นว่าพอบ่มีฮากมันก็โปร่ง โปร่ง สัตว์หยังก็บ่อยู่ สุดท้ายมาปุ๊บ เอาน้ำเข้านา น้ำก็หัวขับคิดขับค่อย คันนาก็บ่ค่อยแข็งแรง ดินก๋ายเป๋นดินตี้มีปัญหา นี่ศรัทธาญาติโยม เศรษฐกิจพอเพียงแก้ปัญหาเรื่องหมู่นี้ได้ บ่ใจ๊สารเคมี อยู่อิงกับธรรมชาติ บ่เสียระบบอากาศ อาหาร อากาศ น้ำนี่ อาศัยแอบอิงอาศัยกั๋น นะ อย่างปลอดภัย อย่างปลอดภัย อย่างบ่มีอันตราย แต่หลายๆ คนก็บ่ได้เอามาปฏิบัติ บ่ได้เอามาทำ โอ้ หันเปิ้นทำสำเร็จแล้วก็นึกเสียดาย นึกเสียใจ๋ว่า โอ้ ถ้าเฮาทำต๋อนนั้นก็ได้แล้วเนาะ เอ๊ะ มาเถิงวันนี้ถ้าจะทำก็ยังตันอยู่ โอ้ บ่ตันแล้ว กึ๊ดเหมือนเก่าแหมเมาะ ศรัทธาญาติโยม บ่ตันกิ๋นนั่นนะเนาะ 10 ปี๋ไปตังหน้า เดี๋ยวก็คงจะนั่งมาจ่ม โอ้ ถ้าเอาต๋อนนั้น กึ๊ดได้ต๋อนนั้น เปลี่ยนระบบเหตุต๋อนนี้คงบ่ต้องอิดอย่างเนี้ย พอบ้านเขา โอ้ บ่าม่วง บ่านาว บ่าป๊าว อะหยังต่างๆ เต็มสวนเต็มไฮ่ ขายได้วันบ่ฮู้กี่ร้อยแล้วเฮาลูกนะ เอ้า บ่าเดี่ยวนี้บ่ได้สักบาทนี่ ก่ำลังปลูกใหม่นี่บ่ได้จะได้ 3-4 เดือน ของเปิ้นนี่เก็บกิ๋นเก็บขายทุกวันทุกวัน โอ้ มีความสุขสนุกอยู่กับก๋านทำไฮ่ทำสวน อันนี้บ่าเดี่ยวเขาบ่ต้องเหนื่อยแล้ว เฮาต้องมาเหนื่อยทุกวันทุกวัน อันนี้เปิ้นเรียกว่าคนตี้บ่ได้วางแผนอนาคต บ่ได้วางแผนตี้จะทำอะหยังแบบยั่งยืน ทำไปวันๆ ศรัทธา ทำไปวันๆ แบบนี้นะ บ่ได้ถือว่าเป๋นคนตี้อยู่กับปัจจุบันในความหมายของตางพุทธศาสนา ปัจจุบันในความหมายของพระพุทธองค์ก็คือก๋านทำปัจจุบันหื้อดีนั้น กึ๊ดพินิจพิจารณาแล้วว่า ณ อนาคตเฮาต้องก๋านอะหยัง เฮาบ่ได้ไปทำตี้อนาคตนะ ศรัทธา ทำตี้ปัจจุบันนี้ ทำไป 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 เดี๋ยวอนาคตมันก็จะ โอ้ สิ่งเหล่านั้นก็จะปรากฏขึ้นมาเอง แต่วันนี้ถ้าเฮาบ่ทำ บ่วางแผนอะหยัง อนาคตมันก็อย่างตี้ว่านะ 10 ปี๋ไป อย่างก๋านอาชีพนี้ถ้าบ่เปลี่ยนแปลงระบบก๋านประกอบอาชีพ เฮายังใจ๊อาชีพแบบตี้ทุกๆ วันนี้นะ ปลูกพืชล้มลุก เฮาก็จะล้มลุกคลุกคลานไปอย่างอี้ ปลูกพืชตี้ยั่งยืน ปลูกพืชตี้มีอนาคต ทำระบบเกษตรแบบอนาคต แบบตี้ในหลวงรัชกาลตี้ 9 พระองค์ทรงประทานทฤษฎีใหม่มา ทฤษฎีเศรษฐกิจพอเพียง หลายๆ คนนะศรัทธา ตี้ทำจริงทำจัง ทำปฏิบัติต๋าม ได้ความสุขจากก๋านพอเพียงนั้น ได้ความสุขจากเศรษฐกิจครอบครัวตี้ดีขึ้น คนเฮาอยู่ไปทุกวันสิ่งสำคัญคือสุขภาพต้องดี จิตใจ๋ต้องดี ต้องมีความสุขศรัทธา ความสุขจะเกิดขึ้นได้เริ่มต้นจากก๋านตี้คนเฮาพึงพอใจ๋ พึงพอใจ๋ในปัจจุบันในก๋านกระทำต่างๆ ของตั๋วเก่า พึงพอใจ๋ในผลลัพธ์ตี้เกิดขึ้น พึงพอใจ๋ในความพอดี ในความพอเพียง เศรษฐกิจพอเพียงเปิ้นสอนว่า ปลูกกิ๋นก่อน ปลูกกิ๋น กิ๋นได้แล้วเหลือก็แบ่งปั๋น เหลือจากแบ่งปั๋นเปิ้นมาซื้อก็ขายศรัทธา แลกเปลี่ยนกั๋นไป พริกบ้านเหนือเกลือบ้านใต้ เอาไปเอามา สิ่งตี้ทำไว้ บ่าม่วง บ่านาว บ่าป๊าว บ่านอย ทุกอย่าง จะเป๋นผักไม้ไส้เครือจากสวนตี้เกยทำพืชล้มลุกก๋ายมาเป๋นสวนตี้มีความยั่งยืนตางระบบนิเวศ สัตว์สิ่งหิ่งห้อยเข้ามาอยู่ตวย ต้นผลหมากรากไม้สลับกั๋นอยู่ บ่ใจ้ว่าปลูกอันนี้เต็มสวน เถิงเวลามาขายบ่ได้ โอ้ อันนั้นเปิ้นขายได้กู้อย่าง ผักไม้ไส้เครือ แม้กระทั่งถั่วปูอะหยังต่างๆ นี่เอาขายได้หมดศรัทธา เรียกว่าเป๋นคนตี้ฮู้จักก๋านวางแผนชีวิต ก๋านดำเนินชีวิต ชีวิตก๋านเป๋นอยู่ของคนเฮาศรัทธา เฮาต้องเยียะต้องทำทุกๆ วันอยู่แล้ว นิ่งบ่ได้ หยุดบ่ได้ อยู่บ่ได้ เพราะถ้านิ่งอยู่ ถ้าหยุดอยู่ก็ถอยหลังออกไป เมื่อจะต้องทำ มันก็ต้องวางแผนหื้อดี ทำแล้วอะหยังตี้จะเกิดประโยชน์นักตี้สุด อย่างก๋านอาชีพต่างๆ เนี่ย คนตี้มอง เปิ้นมองแบบว่าบ่ต้องได้นักๆ ต๋อนนี้นะ ถ้าได้น้อยต๋อนนี้ อย่างปลูกต้นไม้สักต้นนึ่งเนี่ย ปลูกต้นบ่าม่วงสักต้น กว่ามันจะได้ผล 4-5 ปี๋ โอ้ บ่เอา บ่รอแล้ว เอาตี้ปลูกอย่างอื่นดีกว่านะ ได้วันนี้เลยเนี่ย แต่พอเถิง 5 ปี๋ บ่าม่วง 5 ปี๋ 10 ปี๋ขึ้นไปเนี่ย มันหื้อดอกหื้อผลหื้อหน่วยหื้อหยังต่างๆ ก็ได้นัก ได้สตางค์นักกว่าปลูกอย่างอื่นตี้ผ่านมา แต่เขาบ่ยอมเนาะ คนส่วนใหญ่ก็คือจะเอานักๆ วันนี้ เอาไปเอามาสุขภาพเสีย ตี้ดินก็เสียไป จะมาเริ่มต้นใหม่ก็ยาก สุดท้ายมาสุขภาพเสียไป ตี้ดินก็หายไป นั่น หลายๆ คนเจอปัญหาแบบนี้ ภาวะเศรษฐกิจต่างๆ ในครอบครัวบ่สมบูรณ์ เนื่องจากก๋านประกอบอาชีพเนี่ย ศรัทธา บ่มีก๋านวางแผนตี้ดี คนในสมัยก่อน สมัยโบราณ บ่ก้อยมีก๋านตี้จะขายไฮ่ขายนา มีแต่จะเยียะเพิ่มทำเพิ่ม มีแต่จะเกิดประโยชน์เพิ่ม แต่คน ณ ปัจจุบันนี้ ศรัทธา เถิงเวลา โอ้ เถิงเวลานั้น เถิงเวลานี้มา ลูกหลานบ่ได้สืบต่อในธุรกิจ หรือว่าในสิ่งตี้ป้อแม่ทำ บ่ทำไฮ่ทำสวนแล้ว ละไว้ก็เสียเปล่า เป๋นหญ้าเป๋นหยังอุกบ่ได้นะ แต่ว่าคนตี้เปิ้นปลูกเป๋นเศรษฐกิจพอเพียง มันบ่เยียะ มันบ่อุกแล้ว ศรัทธา ต้นไม้อะหยังใหญ่ขึ้นมา โอ้ เก็บดอกเก็บผลอย่างเดียว อันนี้ก็คือสิ่งตี้คนเฮาวันเวลาผ่านไป ผ่านไปเนี่ย ถ้าใผตี้วางแผนชีวิตดีๆ เปิ้นก็จะมีความสุข ศรัทธา ถ้าเฮาวางแผนบ่ดี ก็นึกเสียใจ๋มา ก็บ่ตันแล้ว เพราะวันเวลามันผ่านไปเนาะ ก็อี่ป้ออี่แม่ตังหลาย ในช่วงวัยของคนเฒ่าคนแก่ ก็อาจจะบ่ต้องทำก๋านทำงานอย่างอั้นแล้วนะ อยู่ดูแลลูกหลาน ดูแลครอบครัว บางคนก็อยู่เพื่อจะสร้างบุญสร้างกุศลในเวลาตี้เหลืออยู่ เวลาอันมีค่าของคนเฮานั้น แล้วแต่ใผจะฮู้คุณค่าของชีวิต ชีวิตมีความหมายก็ต่อเมื่อเฮาฮู้จักคุณค่าของชีวิต ถ้าเฮาบ่ฮู้จักคุณค่าของชีวิต บ่ฮู้เกิดมาเยียะหยัง หายใจ๋ไปวันๆ โอ้ บ่ได้จะต๋าย หรือว่าบางคนก็กั๋วว่า โอ้ อัน กว่าจะต๋ายจากลูกจากหลาน จากญาติกาวงศ์วานปี้น้องนะ ศรัทธาญาติโยม มีความวิตกกังวล บ่ได้เตรียมตั๋วในเรื่องนี้เลยนะ ความต๋ายอย่างใดก็ต๋ามต้องมาเถิงทุกๆ คน ทุกๆ คนบ่มีใผหลุดป๊นรอดป๊นจากความต๋ายไปได้ บางคนก็บ่ได้เตรียมตั๋วเอาไว้ก่อน บ่กึ๊ดเลยว่าเฮาจะเถิงวันนั้นนะ ทั้งๆ ตี้เฮาได้ฮับกำสอนกำเตือนตลอดมา แล้วก็ได้ฮู้ได้หันตลอดมา ป้อแม่ปู่ต๋าน้าลุงของเฮามีแต่จะพรากจากเฮาไป มีแต่จะพรากจากเฮาไป เดี๋ยวคนนั้น ปี๋นี้สูญเสียบุคคลอันเป๋นตี้ฮักคนนั้นคนนี้ไป สูญเสียไป สูญเสียไป เอาไปเอามา เฮากลายเป๋นอันดับต่อไปตี้มีอายุนักตี้สุดของครอบครัว ก็แน่นอนศรัทธาญาติโยม ถ้าต๋ามสถิติ คนอายุตี้นักแล้วก็มีโอกาสตี้จะใก้พญามัจจุราชไปนักเข้านักเข้า ด้วยความตี้บ่เกยตระหนักเถิงสิ่งนี้ว่าวันนึ่งตั๋วก็ต้องจากไป ถามว่าฮู้ก็ฮู้ แต่ว่าฮู้บ่ลึกซึ้งอะ ฮู้บ่ลึกซึ้งหมายความว่าบ่ได้มองไปเถิงสัจธรรมจริงๆ ว่า เออ วันนึ่งเฮาต้องจากไปจริงๆ จากไปจริงๆ จากไปแบบใด จากไปเถิงเวลานั้นเนี่ย เตรียมความพร้อมอะหยังเอาไว้พ่อง ความพร้อมเปิ้นบอกว่าเตรียมตั๋วก่อนต๋ายเนี่ย เฮาได้เตรียมตั๋วอะหยังไว้พ่อง เมื่อความต๋ายมาเถิงเนี่ย เหมือนกับงูพิษ เหมือนกับสัตว์ร้ายมาตั้งตระหง่านอยู่ตังหน้าหั้น เสือกำลังจะขบเฮาอยู่หั้น เออ เฮาจะหวั่นไหวก็ โอ้ คุณงามความดีสร้างมามากมาย ขบไปต๋ายไปก็ตึงได้ไปอยู่ตี้ดี ไปอยู่ตี้ดีแน่นอน อย่างอี้นี่ก็บ่หวั่นไหวบ่กั๋ว พระอรหันต์นี่เปิ้นบ่หวั่นไหวกับความต๋าย อย่างพระสารีบุตรนี่บอกว่า โอ้ รอคอยเหมือนกับอันลูกจ้างตี้รอคอยจะได้ฮับรางวัลจากเจ้านาย ก็คือทำคุณงามความดีไป ทำคุณงามความดีไป เจ้านายก็ตอบแทนเป๋นรางวัลมา รางวัลตี้พระอรหันต์ต้องก๋านนั้นก็คือวันนึ่งก็ต้องจากไป ก็คือความต๋ายนั่นเอง ต๋ายของพระอรหันต์เปิ้นเรียกว่านิพพาน นิพพานบ่ต้องกลับมาเกิดแหมแล้ว นี่ศรัทธา แต่เฮาตังหลายบางเตื้อก็ทำใจ๋บ่ได้เนาะ หลายๆ ต้านหลายๆ คน โอ้ อี่แม่บ่กั๋วนะ ความต๋ายนี่ บ่กั๋ว แต่พอเถิงเวลามา โอ้ มีความหวั่นไหว มีความหวาดกั๋วอยู่ในจิตในใจ๋ จิตใจ๋สับสน สับสนกั๋วตี้จะเถิงวันนั้น กั๋วตี้จะต้องจากลูกจากหลาน จินตนาก๋ารความกึ๊ดก็ทำหื้อเฮานี่หวาดระแวงกังวล เป๋นอะหยังน้อยก็กั๋วนะ กั๋วบ่ม่วนอกบ่ม่วนใจ๋ เครียดนะ เอาไปเอามายิ่งความเครียด ยิ่งความกั๋วมันเกิดนักขึ้น ก็จะปาเฮาไปสู่จุดหมายปลายทางของชีวิตเร็วขึ้น ต้องเตรียมตั๋ว เตรียมตั๋วเอาไว้ เฮาไหนๆ เฮาต้องเดินทางไก๋อยู่แล้ว ศรัทธาญาติโยม ถ้าเฮาบ่เตรียมตั๋ว บ่เตรียมเสบียงเลย บ่สะสมบุญ บ่สะสมสิ่งตี้ควรจะนำติดตั๋วไปในสัมปรายภพนะ เฮาก็จะกังวลอย่างตี้ว่านี้ คนตี้เปิ้นสะสมบุญตลอดก็เกยหันมาเยอะ ศรัทธา บางคนนี่บ่หวั่นไหวจริงๆ ดูจากกำอู้ตี้เปิ้นอู้ออกมา ดูสิ่งตี้เปิ้นเตรียมตั๋ว อาตมาเกยหันคนเฒ่าคนนึ่ง เตรียมถุงห่อข้าว ถุงห่อข้าวด่วนนี่นะ ศรัทธา เปิ้นว่าถ้าเปิ้นต๋ายนี่ใผบ่ต้องเยียะหื้อเปิ้น เอาอันนี้เลย เตรียมไว้ทุกวันทุกวัน ศรัทธา ใส่ถุงห่อข้าวด่วนหื้อ เปิ้นว่าความต๋ายนี่อยู่ฮิมปากเนี่ย อยู่ตังหน้าเฮาเนี่ย ตั๊ดใดเวลาใดบ่ฮู้ มันเป๋นความจริง คนเฒ่าคนนั้นเป๋นคนเฒ่าตี้อายุ 70-80 ยังก๊าขายอยู่ อาตมาเจอเปิ้น คนเมืองพานมาก๊าขายใน ขายข้าวขายหยังในเมืองลำปาง ขึ้นรถมานะ ศรัทธา อี่แม่จะมา 2-3 วันนี่เปิ้นใส่อันถุงห่อข้าวด่วนไว้หมด แม้กระทั่งหีบกาโลงศพกาก็ซื้อไว้นะ หลายคนก็ว่ามันคึดมันจาบ้านเมือง เปิ้นว่าบ้านกู จ้างกูหยัง ซื้อไว้ ถ้าต๋ายแล้วก็เอาใส่โลงเลยว่าอั้น แม่อุ๊ยหม่อนคนนั้นเนาะ แต่ก็เมินแล้วนะ ก็คงจะจากไปเป๋นเตวดาอยู่บนสวรรค์ คนตี้เปิ้นเตรียมตั๋วไว้อย่างอี้ก็มี หลายๆ ต้านหลายๆ คนเตรียมตั๋วต๋ายลักษณะนี้ก็มี แต่เฮาบ่ต้องเถิงขนาดนั้นก็ได้ ศรัทธา เพียงแต่เตรียมความพร้อมว่า โอ้ วันนี้เฮาอายุเต้าอี้แล้ว เฮามีโอกาสได้ทำสมาธิ ได้ปฏิบัติวิปัสสนา ได้หันสัจธรรมตี้ว่าเกิดแก่เจ็บต๋าย อนิจจังทุกขังอนัตตา มรรคมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมากัมมันตะ ตางสี่เส้น แปดสาย ตางนึ่งสาย แปดนั้น เปิ้นเรียกว่าตางมรรค มรรคะมีองค์แปด หนตางตี้ประกอบด้วยองค์ทั้งแปด เฮาได้ปฏิบัติแล้วยังเนาะ กายานุปัสสนาสติปัฏฐานต่างๆ นั้น ก๋านพิจารณาไปในก๋าย เฮาเกยทดลองแล้วยัง รูป เวทนา สัญญา สังขาร วิญญาณ เวทนาเวลามันเกิดความเร่าร้อนขึ้นไป เฮาจะดับมันอย่างใด เวทนาทุกข์ก็ดี สุขก็ดี บ่ทุกข์บ่สุขก็ดี เรียกว่าเวทนา เวทนาตี้เป๋นตุ๊กข์สัมผัสได้ง่าย คนโบราณเปิ้นเถิงบอกความตุ๊กข์นี่เป๋นยาวิเศษสำหรับคนเฮา เพื่อจะหื้อหันหนตางตี้จะไปสู่ความดับทุกข์เนาะ ศรัทธาญาติโยมตังหลาย ปี๋นี้นะ โอกาสดีๆ ปี๋ดีๆ วันดีๆ คืนดีๆ ได้เกิดขึ้นกับหมู่เฮาตังหลายแล้ว จงขวนขวายสร้างประโยชน์กับวันเวลาตี้มีอยู่ วันนี้ขอนำภาษิตนะ เรียกว่าอิสริยานภาษิต มาแบ่งปั๋นกับศรัทธาญาติโยมสักเล็กน้อยนะ เป๋นบทกลอน อิสริยานชานกลอนอักษรสาร เทศนาคำไทยไว้เป๋นตาน โดยต๋ำนานสุภอัตสวัสดี สำหรับคนเอื้อจิตจริตเขา ด้วยมัวเมาโมมากซึ่งซากผี ต้องหามะมโนไนยใหญ่ยาวรี สำหรับขี่เป๋นม้าอาชาไนย จายข้าวเปลือกหญิงข้าวสารโบราณว่า น้ำเปิ้งเรือเสือเปิ้งป่าอัชฌาสัย เฮาก็จิตคิดดูเล่าเขาก็ใจ๋ ปลูกอื่นใย ปลูกไมตรีดีกว่าพาน จายข้าวเผือกหญิงข้าวสารโบราณว่า พึ่งพาอาศัยกั๋นนะ ศรัทธา ป้อจายอาศัยแม่ญิง แม่ญิงอาศัยป้อจาย อาศัยกั๋นไปมา สามีทำงานบ้าน ภรรยาดูแลบ้าน ก็ปึ้งปาอาศัยซึ่งกั๋นและกั๋น ทำลูกบ่สามารถทำคนเดียวได้นะ ก็ปึ้งปาอาศัยกั๋น น้ำปึ้งเรือ เสือปึ้งป่า เป๋นธรรมดา น้ำถ้าบ่มีเรือนะ ก็ใจ๊ประโยชน์หยังเนาะ มีเรือ เรือก็ต้องเปิ้งน้ำ นี่ ศรัทธาญาติโยม เสือปึ้งป่า เสือถ้าอยู่ในป่า ถ้าไปตัดไม้ทำลายป่า เสือก็อยู่บ่ได้ เสืออาศัยป่า ป่าก็อาศัยเสือ คนบ่กล้าเข้าไปในป่าเพราะกั๋วเสือ นี่ เฮาก็จิตกึ๊ดดูเล่าเข้าก็ใจ๋ ก๋านตี้เฮาฮักตั๋วเอง ฮักตั๋วเก่า คนอื่นก็เหมือนกั๋น ฮักตั๋วเอง ฮักตั๋วเก่า เฮาไปทำร้าย ทำลายเขาเนาะ เขาเจ็บเขาปวดนะ ถ้าเขาทำลาย ทำร้าย ทำลายเฮา เฮาก็เจ็บ เฮาก็ปวด เพราะฉะนั้นเอาใจ๋เขามาใส่ใจ๋เฮา เอาใจ๋เฮามาใส่ใจ๋เขา ถ้าเฮากั๋วหยัง เฮาก็บ่ควรจะทำหื้อคนอื่นได้เป๋นอย่างตี้เฮากั๋ว ปลูกอื่นใหญ่ ปลูกไมตรีดีกว่าผ่าน อันนี้สำคัญศรัทธา ปลูกไมตรี ปลูกมิตร ปลูกไมตรี จ้วยเหลือเอื้ออารีต่อกั๋น ดีกว่าก๋านข่มเหงคะเนงร้าย หรือว่าก๋านกลั่นแกล้งกั๋นนั่นเอง ผู้ใดดี ดีต่ออย่าก่อกิจ ผู้ใดผิด ผ่อนพักอย่าหักหาญ แม้ 10 ดีก็บ่เต้าหนึ่งคนพาล เป๋นชายชาญอย่าเพ้อคาดประมาทชาย อันนี้ก็สำคัญ ผู้ใดดี ดีต่ออย่าก่อกิจเนี่ย คนใดตี้ดีต่อเฮา เฮาก็ดีต่อ บ่ดีไปทำลายมิตรไมตรีเขา คนใดตี้ผิดต่อเฮาก็ เออ ป่อยปัน อย่าไปหักหาญ อย่าไปด่า อย่าไปว่า หรือว่าอย่าไปตัดสัมพันธ์เลยทีเดียวนะ ผ่อนพักไปนะ บ่ต้องไปทำอะหยังตี้เป๋นก๋านหักลานหักหาญ คนเฮาเปิ้นว่าถ้าหมาจ๋นตอกแล้ว ดีบ่ดีมันก็แว้งมากัดเฮา แม้ 10 ดีก็บ่เต้าหนึ่งพาล อันนี้สำคัญศรัทธา เฮามีมิตรมีสหาย 10 คนนี่บ่เต้าเฮามีศัตรูคนเดียวนะ ศัตรูหนึ่งคนนี่มันจะคอยทำร้ายทำลายเฮาได้ เป๋นชายชาญอย่าเพ้อคาดประมาทชาย เฮาเป๋นป้อจายเนี่ยไปประมาท โอ้ หาว่าคนนั้นคนนี้นี่อ่อนก๋ำลังกว่าเฮา ดีบ่ดีเขามีอาวุธซุกซ่อนอยู่ ก็ประมาทไปก็ต๋ายไปเลยล่ะเนาะ ไปดูถูกดูแควนใครนะ รักสั้นนั้นให้รู้อยู่เพียงสั้น รักยาวนั้นอย่าให้เยื่นเกินกฎหมาย มิใช่ตายแต่เขาเราก็ตาย แหงนดูฟ้าอย่าให้อายแก่เทวา ศรัทธา รักยาวหื้อบั้น รักสั้นหื้อต่อ คนโบราณเปิ้นว่าอั้นเนาะ รักยาวหื้อบั้น อะหยังตี้มันเป๋นเรื่องตี้จะยืดยาว ยืดความยาวสาวความยืดออกไป ผิดเถียงกั๋นนะ เอากฎหมายเป๋นหลักมันยาวไปนะศรัทธา ก๋ายเป๋นปัญหาไป มันเป๋นทำหื้อชีวิตบ่มีความสุข รักยาวหื้อบั้นนะ ก็ตัดเหียสิ่งใดตี้มันจะเป๋น ตัด ทำหื้อความสัมพันธ์เป๋นรอยร้าว ร้าวฉานต่างๆ รักสั้นนั้นหื้อต่อ รักสั้น แต่คนโบราณเปิ้นว่าไว้นะศรัทธา อย่าดูถูกบุญกรรมว่าทำน้อย น้ำตาลย้อยมากเท่าไหร่ได้หนักหนา อย่านอนเปล่าเอากระจกยกออกมา ส่องดูหน้าทีหนึ่งแล้วจึงนอน นี่ อย่าดูถูกบุญกรรมว่าทำน้อย ศรัทธา บุญกรรมแม้น้อยๆ เนี่ย ศรัทธาก็เต็มเหมือนกับน้ำเนาะ ทีละหยดก็เต็มตุ่ม หรือว่าน้ำตาลเนี่ย ตาลโตนดเปิ้นตัดตาลน้ำ ป่อยมันหยดทีละหยดเป๋นน้ำตาลตี้นักหนา เป๋นกิโลกิโล ศรัทธา ก็มาจากทีละหยดทีละหยดนั่นเอง อย่านอนเปล่าเอากระจกยกออกมา ส่องดูหน้าทีหนึ่งแล้วจึงนอน ก็คือคนเฮาก่อนจะหลับจะนอนระลึกถึงสิ่งตี้ทำมาแล้ว โอ้ วันนี้ได้ทำความดีอะหยัง อะหยังตี้เป๋นประโยชน์ อะหยังตี้เป๋นโต้ษ กึ๊ดแล้วอย่างอี้ก็ อ้อ อันใดตี้บ่ได้ทำกำเตื้อ หรือว่าสิ่งใดตี้ทำผิดพลาด ก็ควรจะปรับจิตปรับใจ๋เสียใหม่ เปลี่ยนแปลงตั๋วเองเสียใหม่ จึงเรียกว่าทบทวนนะ ทบทวนบทเรียนในแต่ละวันแต่ละวัน แล้วก็เอามาเป๋นบทเรียนเพื่อจะทำต่อในวันต่อไป ก็คือส่องดูหน้าทีหนึ่งแล้วจึงนอน ต้นไม้ใดมีลูกควรปลูกไว้ ไม้ตี้ไม่ให้ผึ้ง ควรทึ่งถอน เห็นเต็มตาแล้วอย่าอยากทำปากบ่อน ตรองเสียก่อนแล้วจึงทำกรรมทั้งมวล ต้นไม้ใดมีลูกควรปลูกไว้ ก็คนใดตี้มีคุณต่อเฮานะ ศรัทธาญาติโยม ก็ควรจะปลูกมิตรไมตรีไว้ อันใดตี้บ่ใจ้ก็ถอนทิ้งไปเหีย ทำลายมิตรไมตรี ตี้บ่ดีต่อเฮา บ่มีประโยชน์หยังก็ถอนไปเหีย เหมือนกับต้นไม้วัชพืชต่างๆ บางครั้งบางทีหันคนนั้นทำผิดทำพลาดมา เออ อย่าไปสนใจ๋เรื่องของเขาเนาะ อย่าไปปากบ่อนไป เพราะว่าก๋านปากบ่อนก๋านอู้หยังตี้ บางครั้งบางทีตี้เฮาอู้ไปแล้วเป๋นผลกระทบต่อเขาต่อคนอื่น สุดท้ายมันก็จะวกมาทำปัญหาหื้อกับเฮา ทุกสิ่งทุกอย่างตรองเสียก่อนแล้วจึงทำ คอยดำเนินตามไต่ผู้ไปหน้า ใจความว่าผู้มีคุณอย่าหุนหวน เอาหลังตากแดดเป็นนิจคิดคำนวณ เอาตีนด้วนหาข้อต่อตีนมือ อันนี้ก็สำคัญศรัทธา ดำเนินต๋ามผู้ตี้ไปหน้า คนตี้เปิ้นไปสะดวก เปิ้นไปดีไปงาม เปิ้นร่ำเปิ้นรวยจากอะหยัง เปิ้นทำอย่างใดศึกษาหาดู ก็ปฏิบัติต๋ามเปิ้น แม้กระทั่งก๋านปฏิบัติธรรมก็เหมือนกั๋น ต้องมีครูบาอาจ๋ารย์ เอาหน้าตากแดดเป๋นนิจคิดคำนวณ ก็คือเปิ้งตั๋วเองอะ ศรัทธาเนาะ มือตี๋นด้วน หาข้อต่อตี๋นมือ คนเฮานี่คนพิก๋านหยังต่างๆ เปิ้นบ่มีตี๋นมีมือ เปิ้นก็ใจ๊ผญาปัญญาด้านอื่นมาเป๋นตี๋นเป๋นมือแตน นี่ เพชรอย่างดีมีค่าราคายิ่ง ส่งให้ลิงมันรู้ค่าราคาหรือ ผู้ใดดีมีปัญญาควรหารือ ให้เขาลือเสียว่าชายนี้ขายเพชร นี่ศรัทธา เพชรอย่างดีมีค่าราคายิ่ง ส่งหื้อลิงมันก็บ่ฮู้ก้านะ ผู้ใดมีปัญญา ผู้บัณฑิตก็ควรจะหารือเขา เฮาก็จะได้เป๋นบัณฑิตต๋าม เจ้าว่างามก็จะงามไปต๋ามเจ้า ผู้ใดเล่าจะบ่งามยามเสด็จ จงจ๋ำไว้ทุกสิ่งจริงหรือเท็จ พริกไทยเม็ดนิดเดียวเคี้ยวยังฮ้อน เปิ้นว่าอย่าไปขัดใจ๋เจ้านายนะ ขัดใจ๋เจ้านายมันมีหยังดีต่อเฮานะ สุดท้ายมาปุ๊บก็เป๋นอันตราย พระราชามหากษัตริย์แม้จะเป๋นตั๋วเล็กๆ ก็ต้องระวังไว้เนี่ย จงจ๋ำไว้ทุกสิ่งจริงหรือเท็จ พริกไทยเม็ดนิดเดียวเคี้ยวยังฮ้อน นี่ศรัทธาแม่นกำแม่นเนาะ เกิดเป๋นคนเชิงดูให้รู้เท่า ใจ๋ของเฮาไม่สอนใจ๋ใครจะสอน อยากใจ๊เขาเฮาต้องโน้มประนมก่อน ใครเล่าอ้อนวอนตั๋วเป๋นวัวหมอ คนเฮาเนาะ เฮาต้องก๋าน โอ้ ต้องก๋านความจ้วยเหลือจากคนอื่นก็ต้องอ่อนน้อมถ่อมตั๋วไปหาเขา นี่ บ่ใจ้ว่าคนอื่นจะมาอ้อนวอนขอมาจ้วยเฮาเนาะ ศรัทธา เฮาต้องไปขออ้อนวอนนอบน้อมไปหาเปิ้นก่อน ความเมาลาภเมายศนั้นหมดท่า สุดรักษาสิ้นวิธีคัมภีร์หมอ อันยศศักดิ์มีมิใช่เหล้าเมาแต่พอ ที่เขายอเหมือนนึ่งเกาให้เราคันนะ คนเฮา เออ ถ้าเมาเหล้ามันยังมีหาย เมายศเมาลาภสักการะต่างๆ นั้น หมอก็บ่มีวิธีฮักษา ศรัทธาญาติโยม ต้องระวังไว้ เมาลาภเมายศนะ วันนึ่งตี้หมดลาภหมดยศมาปุ๊บ ถ้าเฮาบ่ฮู้จักก๋านพอดีในสิ่งเหล่านี้ มันก็จะเป๋นตุ๊กข์ ศรัทธาญาติโยม สุดท้ายก็จะเป๋นคนตี้เรียกว่าเป๋นโรคซึมเศร้าไปในตี้สุดเนาะ ซึ่งมีมากทีเดียวในปัจจุบันนี้ ที่โลดแล่นเต้นรำทำเป๋นเจ้า ทำไมเขาไม่จับผิด คิดก็ขำ ผีมันหลอกช่างผีต๋ามทีมัน คนเหมือนกั๋นหลอกกั๋นเอง เกรงกลัวนัก สูงอย่าให้สูงกว่าฐาน นานจะล้ม คมเท่าคมก็อย่าถอดออกจากฝัก คนสามขามีปัญญาหาไว้ทัก ที่ไหนหลักแหลมคำจงจำเอา เดินมาหลังผู้ใหญ่หมาไม่กัด ไปพูดขัดเขาทำไมขัดใจเขา ถ้าเขาตึงเราก็หย่อนต้องผ่อนเบา นักเลงเก่าเขาไม่หาญดานนักเลง เนี่ย ศรัทธา โอ้ เป๋นบทกลอนตี้ดีมาก ภาษิตอิสริยานนะ อันนี้ท่านอาจารย์คุณครูป้อประสงค์ เทพสิงห์ เป๋นคุณครูเก่า เป๋นอดีตศึกษานิเทศก์ของจังหวัดลำปาง เปิ้นส่งข้อความดีๆ มาทุกวันทุกวัน ถือว่าเป๋นกัลยาณมิตร เป๋นครูบาอาจ๋ารย์ ตี้เป๋นครูบาอาจ๋ารย์จ๋นเถิงวัยชราแบบนี้นะ ก็ขอบคุณป้อครูประสงค์ เทพสิงห์เนาะ เป๋นภาษิตอิสริยานเนาะ เปิ้นส่งเข้ามา ก็เอามาฝากมาแบ่งปั๋นในยามนี้ ศรัทธา ตี 5:48 นาที เอ้า เปิดสายสักเล็กน้อย หื้อศรัทธาญาติโยมตี้ฟังอยู่ได้อู้เอิ้นเข้ามาเนาะ 0808844173 เน้อ ศรัทธาญาติโยม 0808844173 วันนี้จะไปส่งหนังสือเนาะ ไปส่งหนังสือนิมนต์ ฎีกานิมนต์ครูบาอาจ๋ารย์มาร่วมงานตี้วัดบรรพตสถิตเนาะ จะมีงานฉลองต๋ำแหน่งเจ้าคณะอำเภอ และฉลองต๋ำแหน่งผู้อำนวยการวิทยาลัยสงฆ์ และงานสมโภชศาลาก๋านเปรียญ แล้วก็ห้องน้ำตี้วัดบรรพตสถิตในวันตี้ 27 28 ศรัทธา ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี สมภารเจ้าอาวาส อาจจะได้ฝากประกาศมาเนาะ ศรัทธาแม่ขจร ปินใจล่า ปี้น้องห้างฉัตรเนาะ เวียง สวัสดีเจ้า เจ้าแม่ ตื่นมาตั้งแต่เจ๊าละค่ะ แต่เจ๊าแล้วนะ เจ้า เจ้า วันนี้เดินทางมาเนาะ เดินทางแหมว่าไก๋แหมว่า อี่แม่ยาวเจียงใหม่ฝาง แล้วก็เวียงป่าเป้า หนังสือส่งครูบาอาจ๋ารย์ เจ้า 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 บุญฮักษาแม่เน้อ เจ้า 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 เอาคนป่วยโทรมา เป๋นอย่างใดดีขึ้นก่อเจ๊านี้ เจ้า โอ้ เป๋นปูนี่นะ ม่วนแต่ม่วนแว่เด้ ม่วนกา โอ้ เจ้า จุกั๋นกา คนตี้อันมาเอาปฏิทินนี่เปิ้นว่า โอ้ ต้านอู้ม่วนแต๊ม่วนแว่ พอมาหันหน้าปี้น้อย เออ น่ะกะ เวลาไปก็บ่บอกใผน่ะกะ อี่แม่ บ่บอกเขาสัก แม่เนี่ย แม่เนี่ย แม่เจ้า แม่ โอ้ ถ้ามาเมื่อเจ๊าวันนั้นนะ กลับเถิงบ้านเที่ยงคืนตี 1 ปู้นน่ะ เจ้า เนาะ นี่กลับเถิงบ้าน 3 ทุ่มอะ ดู ขนาดเร่งขนาดนะ คนใดก็อวดต้านว่าต้านอู้ม่วนแต๊ม่วนว่ะ โอ้ ขอบคุณนะ ขอบคุณอี่แม่ สาธุ สาธุ เจ้า สาธุเจ้า โยมแม่ โยมแม่ดวงดี นารัตตะ น้ำรัตน์ จอมทอง แม่สุแก้ว ศิลาพร เจ้า กราบไหว้สาเด้อ ท่านพระมหา วันนี้ก็มีบุญแถมวันงะ ตื่นขึ้นมาได้มีลมหายใจ ได้ฟังธรรม ได้ไหว้พระ โอ้ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮง ละปูนเด้อ ติดต๋ามอยู่เน้อเจ้า โอ้ ฟังจากไหนก็ ฟังจากไหนก็ ฟังจากคลื่น 98.75 วัดห้วยตองสักเน้อเจ้าเด้อ แล้วก็ขอบคุณ ขอบคุณห้วยตองสักเน้อ เจ้า กราบไหว้สาเด้อท่านพระมหาเจ้า สาธุ กราบไหว้สา สาธุ สาธุ เจ้า เสียงม่วนแต่ไหนแม่นี่นะ แม่บัวลอย ชัยสวรรค์ วันนี้ถ้าจะได้แวะแล้วแม่เฮ้ย วันนั้นล้ำไปอินดู กึ๊ดว่า กึ๊ด มา ถ้ามาแวะแม่ก็จะได้ทำบุญตวย กึ๊ดว่า โอ้ วันนั้นเปิ้นอุตส่าห์บอกแล้วบอกแหมว่า ล้ำเปิ้นมาอยู่น่ะ อินดูอยู่เนาะ เดินทางไกล วันนี้ก็ไปแหมละ ไปแหมละ นั่นแหละค่ะ ก็ต้องไปส่งหนังสือหื้อท่านอาจ๋ารย์ใหญ่ ท่านอาจ๋ารย์มหานพดล ดีไหม เจ้า มีโอกาสมานะ วันตี้ 27 28 นะ เจ้า วันไปนี่ไปบ่ได้ ฝากบุญอย่างเดียว ได้ ได้ เอาบุญมาฝากมา ยังมาหามาบ้านนี่กะ แม่ถึงโคะคะอยู่บ้านนี่แหละเนาะ เจ้า สาธุแม่เน้อ บุญฮักษาเน้อแม่เน้อ เจ้า สาธุเจ้า เจ้า อ่ะ ศรัทธาญาติโยม โอ้ อันนี้แม่น้อยอุตุดี เจริญปอน เจ้า แม่ฟังอยู่ แม่ฟังตั้งตี 3 ปู้นละ อ๋อ ตี 3 วันนี้ใผจ๊ะ อัน ท่านพระครูอะหยังก็เนี่ย วรธรรม วรธรรมนาถกะ บ่ใจ้นะเจ้า อ๋อ ท่านอาจ๋ารย์นั้น วัดอันนี่ล่ะ วัดหยังก็นี่ แม่ก็ลืม หริการามหั้นเนาะ มันก็ อ๋อ เจ้า เจ้า สาธุเนาะ เออ ฟังกั๋นไปเนาะแม่เนาะ เปิ้นฟังธรรมหยังก็ ธรรมพื้นเมือง เจ้า เปิ้นเนาะ ดินเหนียวเนี่ยเจ้า โอ้ ม่วนดี เปิ้นเตศน์ม่วนดีแม่ เปิ้นเตศน์ม่วนเนาะ เออ เจ้า โอ้ เสียงอ่อนอ่อน เออ เสียงเปิ้นอ่อน เปิ้นนวล เปิ้น โอ้ ถูกใจ๋แม่ เออ ดีแล้วเนาะ เป๋นบุญ เจ้า เป๋นบุญของเฮา สาธุเจ้า เจ้า เจ้า สาธุเจ้า เจริญปอน แม่เล็ก แม่เล็กปาวลี เจ้า ต้านจะไปเจียงใหม่ ต้านไปกี่โมงเหรอเจ้า เดี๋ยวไปบิณฑบาตก่อนโยมแม่ เพราะต๋อนนี้อันจะไปบิณฑบาต เพราะเป๋นวันพระนะ ถ้าบ่ไปเปิ้นก็ พระก่อนก็บ่ได้ไปนี่ เจ้า เดี๋ยวเปิ้น ต้านจะไปต๋อนเจ๊า บ่ใจ้ต๋อนบ่ายใจ้ก่อ บ่ใจ้บ่ายแม่ จะไปต๋อนเจ๊า บิณฑบาตกลับมาก็ดูแลน้องหมูน้องหมา แล้วก็จะไปแล้วแม่ เจ้า แม่จะไปร้าน 8 โมงป๋าย แม่อยากหื้อต้านมาแวะตี้ร้าน แม่จะทำบุญค่ารถค่าหยังไปอ่ะ อันนี้ดู ได้ก่ะแม่ จะไป กี่โมงเฮานัดกั๋นก่อน หรือว่าต้านโทรมาก่อน ประมาณ เถิงตี้แม่หั้นประมาณน่าจะ 9 โมงเกิ่งอะแม่ ประมาณ เออ ได้ ได้ ได้เจ้า ถ้าต๋อนเจ๊าได้แม่ยังอยู่ จ้า เจ้า มาแวะหาแม่กำเน่อ สาธุเจ้าแม่ เจ้า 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 บุญฮักษาอยู่ดีมีสุข สาธุเจ้า ไหว้สาเจ้า แม่เล็กปาวลี เจริญปอน แม่สุแก้ว คำอ้วน นมัสการเจ้า ฟังอยู่เลยเจ้า เจ้า จะกิ๋นก๋วยเตี๋ยว มาแล้ว มาแล้ว มาเลย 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 มาวัดพระธาตุเลย เออ มาเถิงวัดพระธาตุเลยเนาะ เจ้า เออ มันคนละเส้นตาง ตี๋ออก คนละเส้นตาง ตี๋ออกป่าซาง สดไปดอยหล่อปู้นน่ะเนาะแม่เนาะ มันบ่ได้เข้าในเมืองอะ เจ้า อ่ะ บุญฮักษาแม่เน่อ อ่ะ ต้านรับปฏิทินแม่ก่อนจะได้ไม่ได้ เออ นั่นน่ะ ปี๋หน้าปู้นฮู้แม่ได้ผ่อกั๋นนะ โอ้ เนี่ยเปิ้นรอ เปิ้นขนาดเปิ้นรอ ต้านส่งมาหื้อแม่บ่ เออ เออ เดี๋ยวก็อู้กั๋นเนาะ เดี๋ยวเฮาจะ ค่ะ เออ ถ้านี้ถ้าเฮาตึ้มได้ไปแล้วจะอันนี้แม่ บางทีบางเตื้อถ้าเข้ามาจากในตั๋วเมืองเจียงใหม่ ถ้ามาตางซูเปอร์เขาจะแวะหาแม่นะ ได้ เจ้า เจ้า เจ้าแม่ เจ้า นมัสการเจ้า เจริญปอนแม่ โอ้ อันนี้เบอร์ใหม่จ๊ะ 4908 นี่จากตางไหนตี้ไหนเอ่ย เจ้า จากเมืองฝางนะเจ้า นมัสการนะเจ้า เอา ใผนี่ เออ นี่แม่อำพันธ์จากเมืองฝางนะเจ้า แม่อำพันธ์โทรมาบ่อยก่อ โทรอยู่แต่มันบ่ตันเปิ้นนะเจ้า เมืองฝาง วันนั้นก็ไปสืบชะต๋าเมืองฝางปะอี่แม่ก่อนี่ ปะอยู่เจ้า อ๋อ เออ ดี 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 ไปหาต้านมาหาอยู่นะเจ้า อ๋อ แล้วตั๊กกั๋นก่อ แต่บ่ได้ไปทักทายเจ้า โอ้ อันนี้มันได้เรื่องอะ กว่าจะได้หันกั๋นเล่นตั๊กกั๋นนี่ ขอบคุณนะแม่เน่อ เจ้า บุญฮักษาเจ้าแม่ สาธุเจ้าแม่ เจ้า เออ โอ้ ไปเมืองฝาง วันนี้ไปแหมแล้ว ศรัทธา ป้อหนานประเสริฐนาน้อย ไหว้สาครับ อาจ๋ารย์ลูกครับ โอ้ เจริญปอน ป้อ เออ ตั๋วแทนเมืองน่าน ตึงจังหวัด ครับ ฟังแล้วก็ชัดเจนดีครับ เออ ชัดเจนดี โอ้ มีลูกมีกวน โอ้ เสียงทุกวันที่หวานดีครับ โอ้ ขอบคุณ มีสาระประโยชน์ดีเนาะ จ้า ป้อ ขอบคุณ ขอบคุณ เอาก๋ำลังใจ๋ลูกเน่อ ขอลูกได้อยู่เย็นเป๋นสุข อายุมั่นเป๋นโย ลูกขอร่มใสแก่บอกแม่ออกต่อไป ขอลูกรักษาสุขภาพดีนะครับเน่อ วันนี้ก็วันพระ ก็จะไปทำบุญกั๋นครับ เออ สาธุ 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 อ่ะ อยู่ดีมีสุขอี่ป้อ เอ้า ปี้น้องจากแม่วาง แม่สุทัศน์ แม่วาง เจ้า สาธุ ฟังอยู่ จะไปวัดแล้ว จะไปวัดแล้ว เตรียมไปวัดแล้วเนาะ ดี เปิ้นมีเวลาได้ไปวัดเนาะแม่เนาะ เจ้า เจ้า เออ ออกวาสา ไปกุฏินะคะ โอ้ ดี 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 โอ้ เจ้า ไก่หลายเต็มตี้นะ ฮะ ฮะ ไก่เต็ม เจ้า จิ๊บ จิ๊บ ไก่ก็ไม่หลาย เออ ดี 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 ธรรมชาติดี สาธุแม่ เจ้า สาธุ สาธุ เจ้า อนุโมทนาบุญตวยแม่ เอ้า สายนี้สายสุดท้ายเนาะ แม่นวล ยอดคำปัน บ้านกำแพงหิน เจริญปอนแม่ เจ้า ไหว้สาเจ้า เดินทางแหมแล้วเนาะ วันนี้เนาะ เดินทางแหมแล้ว โอ้ ขอหื้อโชคดีเน่อ เดินทางวันนี้ เจ้า แม่ ส่งหนังสือป้อเหมือนเนาะ เจ้า เจ้า บุญฮักษาอี่แม่เน่อ ฮับแหมสายของแม่เพ็ญก่อน เจริญปอน แม่เพ็ญคนสู้ชีวิต เจ้า ไหว้สาเจ้า ท่านมหา อ้าว แสงไฟเสียหน่อย อ้าว ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า ชัดเจนทุกองศา ท่านมหาเด้อ ท่านพระครูเทศน์ธรรม เฮาจะเดินเหนียว ดินเหนียว ฮัดจื้อกั๋น ท่านธนออดเด้อ เออ นั่นละนะ หาริการามเนาะ สาธุแม่ เจ้า ไหว้สาเจ้า บุญรักษา อ้าว ศรัทธาญาติโยมเนาะ คงบ่ได้ทวนสายละ คงบ่ได้ฮับสายต่อไป ก็ขออำนวยอวยปอนศรัทธาตี้ติดต๋ามรายก๋านตั้งแต่เจ๊าเถิงต๋อนนี้ อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง